เรื่องกินไว้ใจอีหล่าได้เด้อจ้า สวัสดีจ้าพี่น้อง มื้อนี้อีหล่าพากิน พาพี่น้องมากินข้าวปุ้นเด้อพี่น้อง นี่น้ำยากะทิตีนไก่จ้ะพี่น้องจ้า มื้อนี้ใส่ตีนอย่างอลังการงานสร้างพี่น้อง ก่อนที่สิไปเบิ่งอีหล่าพากินเด้อพี่น้องเด้อ อย่าลืมกดไลค์กดแชร์กดซับสไครบ์และกดติดตาม แล้วก็อย่าลืมกดกระดิ่งเด้อจ้าพี่น้อง สิบ่ได้พลาดคลิปใหม่ๆของอีหล่าพากินเด้อจ้า แล้วก็มื้อนี้เด้อจ้า ใกล้ฮอดปีใหม่แล้ว อีกบ่จักชั่วโมงเด้อพี่น้อง อีหล่าก็ขอให้พี่น้องเด้อ มีความสุขสมหวังทุกประการเด้อ บ่เจ็บบ่ไข้บ่จนเด้อจ้าพี่น้อง เงินทองไหลมาเทมาเด้อ สาธุเพียง ไปพี่น้อง เว้าหลายแล้ว หิวข้าวแฮง พร้อม เบิ่งพี่น้องข้าวปุ้น บ่ได้ใส่หมดนี่ดอกจ้ะ สิกินบ่หมด นี่ เราเน้นน้ำยา เน้นผักจ้ะพี่น้องจ้า อยากให้เห็นผัก ใส่พริกนำพี่น้องสักนิดนึงเนาะ ราดน้ำจิ้มกันพี่น้อง นี่ ใส่ตีนเยอะๆ เฮ็ดน้ำยานี่ข้นขนาดเด้พี่น้อง ปลาทูสามโต ตีนไก่โลนึง พริกแกง กะปิไตอีก โอ้ย สุดยอดจ้ะพี่น้อง แซ่บโพดโพจ้ะ เห็นบ่พี่น้อง เห็นบ่ พี่น้อง หยิบผักใส่กัน กะหล่ำ ถั่วงอก สะระแหน่ บักแตงพี่น้อง ใส่มือเนาะพี่น้อง แล้วมันค่อยแซ่บ กินแบบบ้านเฮา แซ่บพี่น้อง แซ่บอีหลีพี่น้อง เผ็ดเนาะ แซ่บอีหลี เส้นกะดี น้ำดีดี พี่น้อง ตีนไก่ สุดยอดพี่น้องเอ้ย ใช่แน่ แซ่บ มัน เอาตีนอีกจักสองตีนแล้วนะ แซ่บ แซ่บจนดูดนิ้วดูดมือเลยพี่น้อง เฮ้ย อิ่มเหรอ แซ่บครับพี่น้อง ไปแล้วเด้อจ้าคลิปนี้ จั่งใดกะ อีหล่าฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดติดตาม แล้วก็อย่าลืมกดกระดิ่งให้อีหล่าแหน่เด้อจ้าพี่น้องเด้อ เดินทางปลอดภัยเด้อพี่น้อง ผู้ใดกลับบ้านกลับเฮือนเด้อจ้าพี่น้อง ไปแล้วเด้อ คลิปนี้สวัสดีจ้า